예수님께서 가르쳐주신 기도 나아가겠습니다. 하늘에 계신 우리 아버지여, 이름이 거룩히 여김을 받으시오며 나라의 마옵시며 뜻이 하늘에서 이루어진 것 같이 땅에서도 이루어지이다. 오늘날 우리에게 일용할 양식을 주옵시고, 우리가 우리에게 죄 지은 자를 사하여 줄 것 같이 우리의 죄를 사하여 주옵시고, 우리를 시험에 들게 하지 마옵시고 다만 악에서 구하옵소서. 나라와 권세와 영광이 아버지께 영원히 있사옵나이다. 아멘. 아멘. 하나님께서 오늘 우리 가운데 주신 말씀은요, 시편 14편 말씀입니다. 시편 14편 1절에서 7절까지 말씀 전체 함께 보도록 하겠습니다. 시편 14편 1절에서 7절까지 말씀 같이 읽도록 하겠습니다. 시작. 어리석은 자는 그의 마음에 이르기를 하나님이 없다 하는도다. 그들은 부패하고 그 행실이 가증하니 선을 행하는 자가 없도다. 여호와께서 하늘에서 인생을 굽어 살피사 지각이 있어 하나님을 찾는 자가 있는가 보려 하신즉 다 치우쳐 함께 더러운 자가 되고 선을 행하는 자가 없으니 하나도 없도다. 죄악을 행하는 자는 다 무지하냐? 그들이 떡 먹듯이 내 백성을 먹으면서 여호와를 부르지 아니하는도다. 그러나 거기서 그들은 두려워하고 두려워하였으니 하나님이 의인의 세대에 계심이로다. 너희가 가난한 자의 계획을 부끄러워하나 오직 여호와는 그의 피난처가 되시고 이스라엘의 구원이 시온에서 나오기를 원하도다. 여호와께서 그의 백성을 포로된 곳에서 돌이키실 때에 야곱이 즐거워하고 이스라엘이 기뻐하리로다. 아멘. 할렐루야. 참 신기한 것 같습니다. 저희 우리 모닥불 교회 공동체를 성령께서 기록된 하나님의 말씀을 통하여 세밀하게 말씀하시고 가르치고 계시다는 사실을 부인할 수가 없습니다. 할렐루야. 그냥 신비로운 체험이나 신비로운 어떤 것으로 신비주의적인 그런 어떤 은사주의적인 현상으로 주님께서 말씀하시는 게 아니라, 그런 역사도 있지만 분명히 성령께서 기록된 변함없으시고 이행하시고 이루시는 하나님의 말씀을 통해서 우리 모닥불교회 공동체에게 세밀하게 말씀하시는 것을 부인할 수가 없어요. 너무 신기하지 않아요? 오늘 시편 14편 말씀이요. 저 사실 어제 묵상했거든요. 어제 밤에 묵상을 했거든요. 깜짝 놀랐어요. 우리가 매번 경험하는 것처럼 한 주간에 주시는 말씀의 그 중심된 내용이 반복해서 매 예배 때마다 연장선상에서 성령께서 말씀하고 계세요. 그죠? 오늘 시편 14편의 말씀도 그냥 우리는 매주 금요일마다 시편 말씀을 보고 있습니다. 지금 14주차째 보고 있는데요. 지금 순차적으로 보는 말씀인데 참 신기하고도 놀랍게 말씀의 핵심의 주제가 지난 어제 그저께죠. 수요 기도회 때 보았던 로마서 1장과의 본문의 내용과 연결되고 연장되는 것을 우리는 부인할 수가 없습니다. 할렐루야. 여러분 모닥불 교회 공동체에 여러분 성령께서요 기록된 하나님의 말씀을 통하여 세밀하게 여러분 가운데 말씀하신 줄을 믿으시기 바랍니다. 아멘. 아멘이시죠 여러분? 오늘 본문을 보니까요, 지난 수요일에 본 말씀처럼 하나님을 부인할 수 없고 핑계할 수 없는 하나님을 사람들이 없다라고 말합니다. 하나님이 없다라고 말해요. 그러한 하나님이 없다라고 말하게 된 그 이유의 배경을 보면요, 1절 하반절에 부패하고 행실이 가증하고 선을 행함이 없는 상태로 인해서 2절의 말씀처럼 하나님께서는 어때요? 찾고 계세요. 인생을 굽어 살피사
지각이 있는 자를 찾고 계시는데 부패하고 행실이 가증하고 선을 행함이 없는 상태로 인해서 영적 지각을 잃어버린 상태, 우리가 수요일에 봤던 것처럼 영적 총명과 감각을 잃어버린 상태가 되었기 때문에 지금 사람들이 하나님이 없다라고 말합니다. 하나님을 알면서도 로마서의 말씀처럼 영화롭게 하지 않고 감사하지 않아요. 4절 하반절을 봅시다. 하나님의 이름을 부르지 않습니다. 여호와를 부르지 아니하노라. 영적인 감각을 잃어버리니까요, 영적 지각이 없으니까요, 하나님이 없다 말합니다. 부인할 수 없는, 하나님은 알아요. 경험도 있어요. 그러나 세상의 것으로 부패해지고 행실이 가증하고 선을 행함이 없는 상태로 인해서 영적 지각을 잃어버리니까요, 영적 총명을 잃어버리니까요, 영적 감각을 잃어버리니까 하나님이 없다라고 말합니다. 하나님의 이름을 부르지 않습니다. 하나님을 영원롭게 여기지 않고 감사하지 않습니다. 그런데 오늘 본문을 보면요, 중요한 사실이 있다는 거예요. 결국 그들은 주님 앞에, 우리 5절 한번 봅시다. 5절 시작. 그러나 거기서 그들은 두려워하였으니 하나님이 의인의 세대에 계심이로다. 아멘. 여러분, 하나님은 없다라고 말해요. 하나님의 이름을 부르지도 않아요. 왜? 부패하고 가증하고 선을 행함이 없기 때문에 그래요. 영적 지각을 잃어버리고 총명을. 그런데 여러분, 그러나 거기서 결국에는 모든 사람들이 이러한 부패함과 가증함과 선이 없는 행동들은 결국 이것은 죄구나, 이것은 하나님의 심판이 있다는 것에 대한 두려움을 결국에 찾을 때가 온다는 것입니다. 거기서 내가 지금 잘못 살았구나. 어쩌면 하나님의 심판대에 서는 그때일 수 있고요, 하나님의 은혜 가운데 그 죄악을 행하는 가운데 하나님의 심판이 있구나, 이거 하나님 앞에 죄구나, 두려움이 찾아올 것뿐만 아니라 하나님께서는 의인의 세대에 계심을 깨닫게 된다는 말씀을 5절에 말씀하고 계십니다. 여러분, 우리는 주님 다시 오실 그때에 주님 앞에 서게 될 것입니다. 아멘. 그런데 하나님은 의인의 세대에 계시는 것을 잊으시면 안 됩니다. 그래서 창세기에 뭐라 그래요? 야, 너가 하고 싶은 대로 다 해. 그러나 창조주를 기억하라고 말씀하고 싶어요. 마침내 두려워할 날이 있다는 거예요. 여러분, 막 살아도요, 마침내 내가 죽음 앞에서는, 내가 어떤 아픔이 찾아오거나 어떤 슬픔이 찾아올 때 하나님의 심판이 있구나를 알게 돼요. 여러분, 그 전에, 그 사망의 날이 오기 전에 창조주를 기억하라고 말씀하고 계십니다. 여러분에게 오늘 질문하고 싶은 것이 있습니다. 여러분, 지금 무엇에 치우쳐 계십니까? 무엇에 치우쳐 있어서 여러분의 삶에 하나님이 없는 상태, 하나님의 이름을 부르지 않는 상태 가운데 살고 계십니다. 무엇에 치우쳐 계세요, 여러분? 여러분, 하나님의 이름을 부르고 계십니까? 여러분의 삶 가운데 하나님을 인식하고 하나님을 인정하고, 여러분, 코람데오에서 주님의 목전 앞에서 여러분 살고 계십니까? 여러분, 정말 여러분이 하나님께 치우쳐 있다면 날마다 주님을 인식하고 인정하는 삶 가운데 주님, 내가 어떤 삶을 살아야 됩니까? 라고 고백하면서 살 거예요. 그러나 여러분이 세상에 치우쳐 있다면 하나님이 없다, 하나님이 없는 상태, 하나님의 이름을 부르지 않는 상태에서 살 거라는 것입니다. 여러분, 우리는 주님께 치우쳐 있어야 됩니다. 만약 우리가 계속해서 이방인이 그의 마음에 허망한 것을 쫓아가는 것 같이 세상의 것을 계속해서 쫓아가고 반복해서 행한다면 영적인 총명이 어두워지고 영적으로 무지해지고 마음이 굳어짐을 말미암아 하나님의 생명에서 떠나게 돼 있다라고 말씀을 하세요, 여러분.
그래서 우리 수요일에 그랬잖아요. 하나님 붙잡지도 말고 맛보지도 말고 만지도 말아야 될 거 주님, 계속 그렇게 만지고 있는 거, 계속 붙잡고 있는 거, 맛보고 있는 거 주님 회개합니다라고 고백하며 기도했잖아요. 여러분, 성령께서 그렇게 말씀하시는, 야 성령으로 시작했다 육체로 마치겠느냐고 말씀하고 계시잖아요. 여러분, 무엇에 치우쳐 계시냐는 거예요. 여러분, 하나님은 의인의 세대 가운데 계시고요, 7절 말씀처럼 그 의인의 세대 가운데 하나님께서 피난처가 되신다고 말씀하고 계시잖아요. 여러분, 하나님의 피난처를 그렇게 기다리면서 여러분 의인된 삶을 살고 있지 않잖아요. 우리는 하나님께 치우쳐 있지 않잖아요. 그러면서 주님께 하나님 나의 피난처가 되소서, 나의 요새가 되소서, 나의 반석이 되소서 고백하잖아요. 하나님은 의인의 세대 가운데 계시다는 걸 여러분 잊으시면 안 됩니다. 여러분, 거기에 역사가 있는 거예요. 무엇에 치우쳐 있냐는 거예요. 여러분, 우리 수민 형제한테 제가 무릎 꿇고 엎드린 이 찬양 올려드렸는데, 우리 그 주님 마음 내게 주소, 보소서 주님 나의 마음을, 그 찬양 우리 그 찬양 하나님께 올려드리면서 우리 주님 앞에, 주님 내가 지금 이 땅을 살고 있고 하나님께서 이 땅을 살 수 있도록 나에게 기회를 주셨는데 나는 무엇에 치우쳐 살고 있는가? 나는 지금 하나님과 함께 동행하는 삶을 살고 있는가? 나는 그 하나님의 이름을 부르며 하나님을 영화롭게 하고 감사하며 하나님을 찬양하는 삶을 살고 있는가? 아니면 세상에 치우쳐서 하나님이 없는 상태, 하나님의 이름을 부르지 않는 상태로 살고 있는가? 혹시 나는 지금 붙잡지도 말고 맛보지도 말고 만지도 말아야 될 것을 계속해서 붙잡고 맛보고 만지면서 영적인 지각이 없어서, 영적인 총명이 없어서, 영적인 감각이 없어서 그 부패되고 가증하고 선을 행하지 않는, 빛의 열매 있는 모든 착함과 거룩함과 진실함이 없는 상태로 살고 있지 않은가? 주님 보소서 나의 마음을. 주님 선한 것 하나 없습니다. 그러나 내 모든 것 주께 드립니다. 다윗이 그 한결같은 주님의 사랑이 필요합니다라고 고백했던 것처럼 주님의 사랑이 필요합니다. 나를 새롭게 하소서, 주님의 마음을 내게 부어주소서. 우리 그런 고백 가지고요, 우리 하나님 찬양하고 우리 각자 기도하는 시간 갖도록 하겠습니다. 보소서 주님 나의 마음을, 선한 것 하나 없습니다. 그러나 내 모든 것 주께 드립니다. 사랑으로 안으시고 새롭게 하소서. 보소서 주님 나의 마음을, 선한 것 하나 없습니다. 그러나 내 모든 것 주께 드립니다. 사랑으로 주님 마음 내게 주소서. 주님 마음 내게 주소서. 내 아버지 주님 마음 내게 주소서. 나를 향하신 주님의 뜻이 이루어지도록
이루어지도록 주님 마음 주님 마음 내게 주소서 주님 마음 내게 주 나를 향하신 주님의 뜻이 이루어지도록 주님 마음 내게 주소서. 다시 한번 주님의 마음을 가지고 살아가기 원합니다. 주님 마음 내게 주소서. 내 아버지에게 주소서. 나를 향하신 이루어지도록 주님 그렇습니다. 우리가 주님의 마음에 치우쳐 있어야 되고 내가 날마다 하나님을 인정하고 인식함을 통하여 하나님 앞에서 하나님의 이름을 부르며 하나님을 영원롭게 하고 하나님께 감사하는 삶을 살아야 되는데 하나님 계속해서 이방인이 그의 마음에 험한 것을 쫓아가 영적 지각을 잃어버리고 영적 총명을 잃어버리고 영적 감각을 잃어버려서 하나님의 생명에서 떠난 것처럼 하나님 붙잡지도 말고 맛보지도 말고 만지지도 말아야 될 것을 계속해서 만지면서 하나님 성령으로 시작했다가 육체로 맞춰질 것 같은 우리의 삶을 살고 있는 이 거룩하지 못한 삶, 하나님 그것을 오늘 이 아침에 회개하며 나아갑니다. 하나님은 의인의 세대 가운데 역사하십니다. 하나님은 의인의 세대 가운데 피난처가 되시는 분이십니다. 하나님 주님께 치우치게 하소서. 주님의 말씀에 치우치게 하소서. 버려야 될 것을 확실히 버리기 원합니다. 여전히 끈앞풀처럼 남지 않기 원합니다. 꼬리표처럼 남지 않기 원합니다. 하나님 확실히 버리게 하소서. 우리 회개하며 주님 붙잡지 말아야 될 거 붙잡지 않기 원합니다. 맛보지 말아야 될 거 맛보지 않기 원합니다. 만지지 말아야 될 거 만지지 않기 원합니다. 주님 이제는 복음주의적 삶 내 안에 예수 그리스도가 계시기 가능합니다. 우리 같이 한번 선포하며 회개하며 중심을 다하여 기도합시다. 오 라바라 헤레데스 카라바레스 에스카라바레스 카라바레스 에스카라바레 헤레데스 카라바레 헤레데스 나의 삶 가운데 주님 하나님 앞에서의 삶을 사는 하나님 거룩한 삶 의인된 삶을 살고 있습니까? 하나님의 이름을 부르며 어떠한 순간에도 하나님을 찬양하며 하나님을 영원롭게 하나님께 감사하는 삶을 살고 있습니까? 주님 나의 삶을 진단해 봅니다. 혹시나 나의 영적인 지각을 잃어버리고 영적인 충동을 잃어버리고 영적인 감각을 잃어버려서 마음이 굳어짐으로 말미암아 하나님의 생명에서 떠난 것처럼 살고 있지 않은지 주님 이 아침에 돌아봅니다. 정신을 차리고 돌아봅니다. 오 하라바데레스 카라바데레스 에스키리비니스 카라바데레스 무엇에 치우쳐 있는가? 나의 삶이 지금 무엇에 치우쳐 있는가? 주님의 말씀에 치우쳐 있기 원합니다. 주님의 얼굴에 치우쳐 있기 원합니다. 주님이 향한 그 손에 하나님
하나님 치우쳐 있기를, 그 방향에 치우쳐 있기를, 하나님의 부르심에 치우쳐 있기를 원합니다. 오라바데레스 에스카라바라바데레스 주님 마음 내게 주소서. 내 아버지 주님 마음 내게 주소서. 나를 향하신 주님의 뜻이 이루어지도록 주님 마음 내게, 주님 마음 내게. 나를 향하신 주님의 뜻만 나의 삶을 통하여 이루어지도록 주님의 마음으로 살아가기 원해요. 주님의 마음으로 치우치기 원해요. 주님 마음 내게 주소서. 주님 마음 내게, 내 아버지 나를 향하신 주님의 뜻이 이루어지도록 주님 마음 내게, 다시 한번 간절한 소망으로 주님 마음을 내게 주소서. 주님 마음 내 아버지여, 마음 내게 주소서. 나를 향하신 주님의 뜻이 이루어지도록 주님 마음 내게 주소서. 예수 그리스도를 통하여서 우리 가운데 임마누엘 하신 주님, 우리를 떠나지 아니하시는 그 주님, 그 주님의 구원의 날까지 인치신 그 성령님, 이 내 안에 계심에도 불구하고 하나님의 없는 것처럼, 하나님의 이름조차도 부르지 않은 더러운 삶을 살고 있는 우리의 현실, 부패하고 행실이 가증하고 선행함이 없는 마치 이방인들처럼 영적 지감과 총명을 잃어버린, 감각을 잃어버린 채 살아가고 있는 우리를 가운데 하나님은 의인의 세대 가운데 계신다. 너를 육신에서 이제는 영적 존재, 새로운 새 생명으로 거룩한 의인의 세대로 너를 빚었는데 여전히 그 부르심과 그 뜻을 향하여 달려가는 것이 아니라 여전히 세상에 치우쳐 있는 우리에게 다시 한번 정확하게 진단하여 주신 주님, 하나님 정신 똑바로 차리고 살아가기 원합니다. 주님, 정신 바짝 차리고 내가 정말 하나님의 생명 가운데 거하여 있는가, 내가 하나님의 생명으로, 하나님의 공급하심으로 살아가고 있는가, 정말 하나님을 인정하고 하나님을 인식한 가운데 거기에 치우치고 하나님의 이름을 부르는 것에 하나님의 사명을, 부르심에 합한 삶을 살고 있는가를, 거기에 치우쳐 있는지를 정확하게 진단하고 하루를 살아도 주님이 기뻐하시는 삶, 주님이 인정하시는 삶, 주의 말씀을 따라 살아가는 삶을 사는 우리가 되게 하여 주시옵소서. 하나님은 모닥불교회 공동체 그냥 그저 그렇게 신앙생활하는 하나님 그런 교회 되지 않기 원합니다. 하나님의 뜻을 이루는 교회 되기 원합니다. 주님, 우리 동역자들 가운데 주의 성령님 충만하게 역사하사 선교적 교회로, 하나님 교회만이 교회가 아니라 나를 성전 삼아 주셨기 때문에 어느 곳에 있든지 그곳에서 하나님 주님께 치우친 삶을 통하여 하나님의 영화를, 하나님의 영광을 드러내는
주님께 감사하는 삶을 살아내는 우리가 되게 하여 주시옵소서. 주님 감사합니다. 7월 한 달 그런 한 달 되게 하여 주시옵소서. 감사드리며 예수님의 이름으로 기도드렸습니다. 아멘. 아멘 아멘 할렐루야. 여러분 음악 틀어드릴 테니까요, 여러분 각자 있는 자리에서 여러분 기도하시고 오늘 말씀을 통해서 하시는 그 말씀대로 살아가는 여러분을 간절히 소망합니다. 여러분 음악 틀어드리시고 자리에서 자유롭게 기도하시고 여러분의 삶 살아가기 바랍니다. 오 주님 감사합니다. 오늘도 우리 가운데 말씀하여 주셔서 감사합니다.